아, 어린 왕자, 나는 조금씩 너의 작고 쓸쓸한 생활을 알게 되었다. 나흘째 되는 날 아침 내가 말했을 때 비로소 새로운 사실을 알게 되었다. 나는 해질 무렵이 좋아. 우리 해지는 거 보러 가자. 하지만 기다려야 하는 걸. 뭘 기다려? 해가 질 때를 말이야. 내 말을 듣고 너는 무척 놀란 것 같았어. 하지만 곧 자기 말이 웃긴 듯이 웃음을 터뜨리며 나에게 말했어. 여전히 내 별이 있다고 생각했어. 그럴 수도 있지. 모두 알고 있듯이 미국에서 정오일 때 프랑스에서는 해가 지거든. 해가 지는 것을 보려면 프랑스로 바로 가기만 하면 돼. 불행히도 프랑스와 미국은 너무 멀리 떨어져 있어. 하지만 너의 작은 별에서는 의자를 몇 발자국만 뒤로 물리면 되지. 그렇게만 하면 너는 언제든지 네가 원할 때에는 해가 지는 걸 해 지는 걸 볼 수 있었던 거야. 어떤 날에는 해가 지는 것을 44번이나 본 적도 있어. 그러고는 잠시 후 이런 말도 했어. 있잖아. 너무 슬플 때는 해지는 게 보고 싶어져. 그럼 네가 해지는 걸 43번이나 보았을 때는 무척 슬펐겠구나. 하지만 어린 왕자는 대답이 없었다. 닷새가 되던 날 이번에도 양 덕분에 어린 왕자의 비밀 한 가지를 더 알게 되었다. 어린 왕자는 오랫동안 거심한 끝에 느닷없이 나에게 물었다. 양이 작은 나무들을 먹는다면 꽃도 먹을까? 양은 보이는 거면 무엇이든지 다 먹어버려. 가시가 있는 꽃도 먹을까? 그럼 가시가 있는 꽃도 먹지. 그럼 대체 가시가 무슨 소용이 있지? 나는 알지 못했다. 그때 나는 너무 세게 조여진 엔진에 나사를 푸느라고 애쓰고 있었다. 비행기 고장이 생각보다 아주 심각하다는 사실을 알았기 때문에 크게 걱정하고 있었고 점점 줄어드는 물을 보며 최악의 순간까지 고려해야 하는 상황이었다. 가시는 무엇 때문에 있는 거야? 어린 왕자는 일단 한 번 물은 질문은 결코 포기하는 법이 없었다. 나는 나사 때문에 짜증이 나 있었고 그래서 아무렇게나 대답했다. 가시는 말이지 아무데도 소용없어. 그저 꽃들이 심술을 부리는 것뿐이야. 아, 하지만 한동안 말이 없던 어린 왕자는 나를 원망하듯이 쏘아붙였다. 나는 아저씨의 말을 안 믿어. 꽃들은 약해, 순진하고, 그래서 할 수 있는 한 자신을 보호하는 거야. 꽃들은 가시를 가지면 자신이 무시무시해진다고 믿거든. 나는 아무 대답도 하지 않았다. 그 순간 나는 이번에도 나사가 빠지지 않으면 망치로 쳐서 튀어나오게 해야겠군 하고 생각 중이었다. 어린 왕자가 다시 한번 내 생각을 방해했다. 아저씨 생각에는 정말 꽃들이, 아니, 아무 생각도 없어. 난 그냥 아무 말이나 한 거야. 나는 지금 정말 중요한 일을 하고 있다고. 어린 왕자는 깜짝 놀라며 나를 쳐다보았다. 중요한 일이라고? 어린 왕자는 손에는 망치를 들고 손가락에는 새까만 기름을 묻힌 채 자기가 보기에는 괴상하게 생긴 물건에 기대어 있는 나를 바라보았다. 아저씨도 어른처럼 말하네. 어린 왕자의 말에 조금 부끄러워졌지만 어린 왕자는 인정사정 없이 말을 이어갔다. 아저씨는 모든 것을 혼동하고 있어. 모든 것을 뒤죽박죽으로 만들고 있다고. 어린 왕자는 정말로 화가 나 있었다. 황금빛 머리카락이 바람에 흩날렸다. 나는 얼굴이 빨간 사람이 살고 있는 어떤 별을 알고 있어. 그 사람은 단 한 번도 꽃향기를 맡아본 적이 없었지.
별을 바라본 적도 없어. 누군가를 사랑해 본 적도 없고 계산 말고 아무 일도 해본 적이 없어. 그 사람은 하루 종일 아저씨처럼 나는 중요한 일을 하는 사람이야. 나는 중요한 일을 하는 사람이라고 같은 말만 되풀이하면서 거만함에 가득 차 있었어. 하지만 그 사람은 사람이 아니야. 버섯이라고. 뭐라고? 버섯이라니까. 그렇게 말한 그렇게 말한 어린 왕자는 분노에 얼굴까지 하얗게 질려 있었다. 수백만 년 전부터 꽃들은 가시들을 만들어 왔어. 양들도 수백만 년 전부터 꽃을 먹었고. 그런데 꽃들이 아무데도 쓸모없는 가시를 왜 힘들게 만들어내는지 알려는 게 중요하지 않다는 거야. 양과 꽃들의 싸움이 전혀 중요하지 않다고? 그 얼굴이 벌건 사람이 계산하는 것보다 중요하지도 않고 심각하지도 않다고? 그래서 내가 알기로 이 세상에 단 하나뿐인 다른 다른 그 어느 곳에도 없고 오직 내 별에만 있는 장미 한 송이가 있는데 어느 날 작은 양 한 마리가 무심코 그 장미를 먹어버려도 그건 중요하지 않다는 거지. 어린 왕자는 얼굴이 새빨갛게 달아올라 계속 말을 이었다. 수백만 개의 별들 중에 단 하나의 별에 존재하는 한 꽃송이를 사랑하는 사람은 그 별들을 바라보는 것만으로도 행복할 수 있어. 속으로 내 꽃이 저기 어딘가에 있겠지 하고 생각할 거야. 그런데 만약 양이 꽃을 먹어버린다면 그 사람들에게는 갑자기 모든 별빛이 사라져 버린 것과 마찬가지일 거라고. 그런데도 중요하지 않다고 하는 거야? 어린 왕자는 더 이상 말을 잇지 못했다. 그러더니 벼랑간 울음을 터뜨렸다. 이미 저녁이 내려앉은 뒤였다. 나는 손에서 연장을 놓아버렸다. 망치와 나사, 목마름 그리고 죽음이 모두 웃어졌다. 어떤 별, 어떤 행성 위에 그러니까 내가 있는 이 행성에는 달래야 하는 어린 왕자가 있을 뿐이었다. 나는 어린 왕자를 두 팔로 안았다. 그리고 내가 부드럽게 흔들면서 말했다. 네가 사랑하는 꽃은 위험하지도 않아. 내가 양에게 굴레를 씌어 그려줄게. 그리고 꽃을 위에 덮개도 만들어줄게. 그리고 나는 무슨 말을 해야 할지 몰랐다. 내 자신이 모든 것에 너무 서투른 것 같았다. 어떻게 어린 왕자의 마음을 붙잡을 수 어디에서 맞닿을 수 있을지 몰랐다. 눈물의 나라는 이렇게 신비롭다. 나는 금방 그꽃에 대해서 더 많은 것을 알게 되었다. 어린 왕자의 별에는 언제나 한 겹의 꽃잎을 가진 아주 소박한 꽃들이 있었다. 게다가 이 꽃들은 자리도 거의 차지하지 않아서 다른 사람을 귀찮게 하는 법도 없었다. 꽃들은 아침에 풀 속에서 피고 저녁이 되면 지고는 했다. 그런데 어느 날 어린 왕자의 그 꽃은 어디인지도 모를 곳에서 날아온 씨앗으로부터 싹을 틔웠다. 그래서 어린 왕자는 다른 싹들과 전을 닮지 않는 이 싹을 주워 깊게 관찰하였다. 새로운 종류의 바오밥 나무일지도 모르기 때문이었다. 하지만 나무는 곧 자라기를 멈추고 꽃을 피울 준비를 했다. 큰 봉우리가 맺히는 것을 지켜보던 어린 왕자는 곧 기적이 일어날 것이라고 예감했다. 하지만 꽃은 자신의 초록색 방에서 끊임없이 아름다워질 준비만 할 뿐이었다. 공들여 자신의 빛깔을 고르고 천천히 옷을 입고 꽃잎 매무새를 하나하나 다듬고 있었다. 꽃은 개양귀비꽃처럼 잔뜩 구겨진 채로 나오고 싶지 않았다. 자신의 아름다움이 최고로 빛을 발할 때 나오고 싶었다. 야, 정말 매력있는 꽃이었다. 그래서 꽃의 신비로운 몸지창은 며칠이나 계속되었다. 그러던 어느 날 마침 아침해가 떠오르는 때에 꽃이 모습을 드러냈다.
그토록 공들여 몸을 치장하던 꽃은 하품하면서 이렇게 말했다. 아, 이제 막 잠에서 깼어요. 미안해요. 또 머리가 또 흥커러졌네요. 그때 어린 왕자는 감탄을 감출 수가 없었다. 당신은 정말 아름답군요. 그렇죠. 게다가 나는 태양과 같은 때에 태어났어요. 어린 왕자는 꽃이 그다지 겸손하지 않다는 사실을 알아차렸다. 하지만 꽃은 정말 마음을 뒤흔들어 놓았다. 잠시 후 꽃이 말을 이었다. 아침 먹을 시간이 된 것 같은데 제 식사 좀 준비해 주실 수 있나요? 그래서 어린 왕자는 당황하며 신선한 물이 담긴 물뿌리개를 찾아서 꽃에게 뿌려주었다. 그렇게 꽃은 금세 까탈스러운 허영심으로 어린 왕자를 괴롭히기 시작했다. 예를 들면 어느 날은 자신이 갖고 있는 가시 네 개에 대해 이야기를 하면서 어린 왕자에게 이렇게 말했다. 호랑이가 발톱을 잔뜩 세우고 와도 문제없어요. 내 별에는 호랑이가 없어요. 그리고 호랑이는 풀을 먹지 않아요. 어린 왕자가 대꾸했다. 그러자 꽃이 대답했다. 나는 풀이 아니에요. 아, 미안해요. 나는 호랑이는 조금도 무섭지 않아요. 하지만 바람은 끔찍이 싫어요. 혹시 바람막이를 갖고 있나요? 바람을 끔찍이 싫어한다. 식물한테는 안 될 일이네. 어린 왕자는 생각했다. 이 꽃은 무척 까다롭구나. 저녁에는 나에게 둥근 덮개를 씌워주세요. 당신 집은 무척 춥네요. 위치가 좋지 않아요. 내가 있던 곳은 하지만 꽃은 말을 하다가 말고 멈추었다. 꽃은 어린 왕자의 별에서 왔을 때 씨앗의 상태였기 때문에 다른 세계에 대해 전혀 알 수가 없었던 것이다. 그토록 어이없는 거짓말을 하려다가 들킨 것에 스스로 수치심을 느낀 꽃은 두세 번 기침을 하면서 어린 왕자에게 잘못을 떠넘기려고 했다. 바람막이는요? 찾으러 가라고 했는데 당신이 자꾸 말을 했잖아요. 그래서 꽃은 어린 왕자에게 죄책감을 느끼게 하려고 더 크게 기침을 했다. 이렇게 하여 어린 왕자는 꽃을 사랑함에도 불구하고 오래지, 오래지 않아 꽃을 의심하게 되었다. 꽃이 내뱉는 대수롭지 않은 말도 심각하게 받아들이면서 불행해져 갔다. 꽃의 말을 듣지 말아야 했어. 언젠가 어린 왕자가 나에게 털어놓았다. 꽃의 말은 절대로 귀담아 들으면 안 돼. 그냥 바라보고 향기만 맡아야 해. 내 꽃은 내 별을 향기롭게 해주었지만 나는 그것을 즐길 줄을 몰랐어. 호랑이 발톱 이야기에 짜증낼 것이 아니라 가엽게 여겨야 했어. 또 이런 이야기도 털어놓았다. 그러니까 나는 아무것도 이해할 줄 몰랐던 거야. 꽃의 말이 아닌 행동을 보고 판단했어야 했어. 그 꽃은 내게 향기를 주고 내 마음을 환하게 해주었어. 내가 도망치지 말아였어야 했어. 서툰 거짓말 뒤에 숨겨진 부드러움을 눈치챘어야 했는데 꽃은 정말 무슨 덩어리인 것 같아. 하지만 난 너무 어려서 꽃을 사랑할 줄 몰랐던 거야.